태닝 어제 1일 했습니다. 1일. 어제 1일 했고 로션이 조금 많이 어두운 로션으로 발라가지고 살이 탄 게 아니라 오일 색이 많이 묻어난 것 같아요. 자, 오늘이 1일차 태닝 3일차입니다. 이게 어두워서 지금은 조명빨이 조금 있어서 좀 더 진하게 나오는 것 같긴 한데 3회차 어두워진 거를 보실 수 있습니다. 얼굴은 제가 지금 안 하고 있잖아요. 얼굴이랑 좀 비교해보면 이런 느낌. 태닝 3일차입니다. 태닝 4일차. 이 가슴 쪽이 많이 붉게 올라오고 있는 것 같기는 해요. 처음보다 굉장히 색깔이 갈색으로 변하고 있습니다. 아직까지 뭐 아프거나 따갑거나 한 건 없는데 팔이 살짝 간질간질한 거는 조금 있는 것 같아요. 간지러워서 잠결에 긁었다가 조금 아픈 적은 있는데 매일 한다고 부작용이 나타나고 있지는 않은 상태인데 일단은 오늘이 4일차입니다. 여러분 8회차입니다. 8회차. 되게 많이 탔어요. 이제 2번 더 남았는데 주변에서는 이제 그만 태우라고 할 정도로 살짝 되게 구릿빛 피부가 됐습니다. 맨들맨들한 그런 느낌의 피부가 됐고 훨씬 몸도 좋아 보이는 명암이 들어가니까 그런 효과가 있네요. 좋다. 태닝 9번째 상태입니다. 헬스장이 끝나가지고 사실 10번까지 다 못했어요. 지금 현재 체중은 68 정도 돼 있습니다. 한 70까지는 찌우고 싶었는데 그건 쉽지 않은 것 같고 육안상 봤을 때 실제랑 카메라에 담기는 색이랑 똑같은 것 같아요. 저 되게 어두운 색입니다. 가슴이랑 이쪽은 좀 많이 타는데 팔이 좀 하얗죠? 실제로도 그래요. 팔이 좀 안 타긴 했어. 그래도 전체적으로 많이 탔습니다. 등도 안 보이는데도 잘 바른 것 같아요. 혼자 발랐거든요. 다 이렇게 해서 발랐어. 손으로 이렇게 쭉쭉쭉쭉 펴서 발랐는데 등도 되게 잘 발린 것 같습니다. 오케이, 이 정도면 만족스러운 것 같아요. 다음 주 월요일 날 촬영을 합니다. 딱 일주일 남았는데 그때까지 색이 안 빠졌으면 좋겠네요. 이번 바디 프로필 목표는 이렇게 막 엄청 선명한 복근의 그런 바디 프로필이 아니라 조금 패션 화보 같은 느낌으로 갈 거기 때문에 여기서 복근보다는 가슴이랑 팔을 위주로 남은 일주일 동안 더 키워서 촬영을 해보려고 합니다. 이 정도, 오늘의 바디 체크는 이 정도로 마치도록 하겠습니다. 토요일 공복 아침 상태입니다. 방금 닭가슴살만 하나 먹었고 오늘까지는 탄수화물을 최대한 줄이고 내일 탄수화물 섭취를 조금씩 늘려갈 예정입니다. 오늘은 이 바지, 아이더 바지 리뷰를 하러 친구랑 같이 동학사 그런 데로 나가볼 생각이에요. 안녕.